chapter 19. Καὶ μετὰ ταῦτα ἐκούσα ὡς φωνὴν μεγάλην ὄχλου πολλοῦ ἐν τῷ οὐρανῷ λέγοντων· Ἀλληλουία· ἡ σωτηρία καὶ ἡ δύναμις καὶ ἡ δόξα τοῦ Θεοῦ ἡμῶν· ὅτι ἀληθίναι καὶ δίκαιαι αἱ κρίσεις αὐτοῦ, ὅτι ἔκρινεν τὴν πόρνην τὴν μεγάλην, ἥ τις διεφθήρει τὴν γῆν ἐν τῇ πορνείᾳ αὐτῆς, καὶ ἐξεδικήσεν τὸ αἷμα τῶν δουλῶν αὐτοῦ ἐκ τῆς χειρὸς αὐτῆς. Καὶ δεύτερον ἠρήκεν· Ἀλληλουία· καὶ ὁ κάπνος αὐτῆς ἀναβαίνει εἰς τοὺς αἰῶνας τῶν αἰωνῶν. Καὶ ἔπεσον οἱ πρεσβύτεροι οἱ 24 καὶ τὰ τέσσαρα ζῶα, καὶ προσεκύνησαν τῷ Θεῷ τῷ καθήμενοι ἐπὶ τοῦ θρόνου, λέγοντες· Ἀμήν, Ἀλληλουία. Καὶ φωνὴ ἀπὸ τοῦ θρόνου ἐξῆλθεν, λέγουσα· Αἴνετε τὸν Θεὸν ἡμῶν, πάντες οἱ δοῦλοι αὐτοῦ, καὶ οἱ φοβούμενοι αὐτόν, οἱ μικροί καὶ οἱ μεγάλοι. Καὶ ἐκούσα ὡς φωνὴν ὄχλου πολλοῦ, καὶ ὡς φωνὴν ὑδατῶν πολλῶν, καὶ ὡς φωνὴν βροντῶν ἰσκουρῶν, λέγοντες· Ἀλληλουία· ὅτι ἐβασίλευσεν Κύριος ὁ Θεὸς ἡμῶν, ὁ παντοκράτορ. Καὶ ῥώμεν καὶ ἀγαλλιώμεθα καὶ δόμεν τὴν δόξαν αὐτοῦ, ὅτι ἦλθεν ὁ γάμος τοῦ Ἀρνιοῦ, καὶ ἡ γυνὴ αὐτοῦ ἑτοίμασεν ἑαυτήν. Καὶ ἐδόθη αὐτῇ ἵνα περιβαλéται βύσσινον λαμπρὸν καὶ καθαρόν· τὸ γὰρ βύσσινον τὰ δικαιώματα τῶν ἁγίων ἐστιν. Καὶ λέγει μοι· Γράψον· μακάριοι οἱ εἰς τὸ δεῖπνον τοῦ γάμου τοῦ Ἀρνιοῦ κεκλήμενοι. Καὶ λέγει μοι· Οὗτοι οἱ λόγοι ἀληθίνοι τοῦ Θεοῦ εἰσιν. Καὶ ἐπέσα ἐμπρόσθεν τῶν ποδῶν αὐτοῦ προσκυνῆσαι αὐτῷ, καὶ λέγει μοι· Ὅρα μή· συνδοῦλός σού εἰμι καὶ τῶν ἀδελφῶν σου, τῶν ἔχοντων τὴν μαρτυρίαν Ἰησοῦ· τῷ Θεῷ προσκύνησον. Ἡ γὰρ μαρτυρία τοῦ Ἰησοῦ ἐστιν τὸ πνεῦμα τῆς προφητείας. Καὶ ܝδων τὸν οὐρανὸν ἀνεῳγμένον, καὶ ἰδοὺ ἵππος λύκος, καὶ ὁ καθήμενος ἐπ᾽ αὐτὸν καλούμενος Πιστὸς καὶ Ἀληθινός, καὶ ἐν δικαιοσύνῃ κρινεῖ καὶ πολεμεῖ. Οἱ δὲ ὀφθάλμοι αὐτοῦ φλὸξ πύρος, καὶ ἐπὶ τὴν κεφαλὴν αὐτοῦ διαδήματα πολλά ἔχουν ὀνόματα γεγράμμενα, καὶ ὄνομα γεγραμμένον ὃ οὐδεὶς οἶδεν εἰ μὴ αὐτός. Καὶ περιβεβλήμενος ἱμάτιον βεβάμενον αἵματι, καὶ καλεῖται τὸ ὄνομα αὐτοῦ ὁ Λόγος τοῦ Θεοῦ. Καὶ τὰ στρατευμάτα τὰ ἐν τῷ οὐρανῷ ἐκολουθεῖ αὐτῷ ἐπὶ ἱπποῖς λύκοις, ἐνδεδούμενοι βύσσινον λύκον καθαρόν. Καὶ ἐκ τοῦ στόματος αὐτοῦ ἐκπορεύεται ῥομφαία διστόμος ὀξεῖα, ἵνα ἐν αὐτῇ παταξῇ τὰ ἔθνη· καὶ αὐτὸς ποιμανεῖ αὐτοὺς ἐν ῥαβδῷ σιδῆρά, καὶ αὐτὸς πατεῖ τὴν λίνον τοῦ οἴνου τοῦ θυμοῦ τῆς ὄργης τοῦ Θεοῦ τοῦ παντοκράτορος. Καὶ ἔχει ἐπὶ τὸ ἱμάτιον καὶ ἐπὶ τὸν μηρον αὐτοῦ ὄνομα γεγραμμένον, Βασιλεὺς βασιλεῶν καὶ Κύριος κυριῶν. Καὶ ܝδων ἕνα ἄγγελον ἱστότα ἐν τῷ ἥλιῳ, καὶ ἔκραξεν φωνῇ μεγάλῃ, λέγων πᾶσιν τοῖς ὀρνέοις τοῖς πετάμενοις ἐν μεσουρανήματι· Δύτε, συναχθῆτε εἰς τὸ δεῖπνον τὸ μέγα τοῦ Θεοῦ, ἵνα φάγητε σάρκας βασιλεῶν καὶ σάρκας χιλιαρχῶν καὶ σάρκας ἰσχυρῶν καὶ σάρκας ἱππῶν καὶ τῶν καθήμενων ἐπ᾽ αὐτῶν, καὶ σάρκας παντῶν, ἐλεύθερων τε καὶ δούλων, καὶ μικρῶν τε καὶ μεγάλων. Καὶ εἶδον τὸ θήριον καὶ τοὺς βασιλεῖς τῆς γῆς καὶ τὰ στρατεύματα αὐτῶν συνηγμένα ποιῆσαι πόλεμον μετὰ τοῦ καθήμενου ἐπὶ τοῦ ἱππου καὶ μετὰ τοῦ στρατεύματος αὐτοῦ. Καὶ ἐπιάσθη τὸ θήριον καὶ ὁ μετ᾽ αὐτοῦ ψευδοπροφήτης, ὁ ποιήσας τὰ σημεῖα ἐνώπιον αὐτοῦ, ἐν οἷς ἐπλάνησεν τοὺς λαβόντας τὸ χαράγμα τοῦ θηρίου καὶ τοὺς προσκυνοῦντας τῇ εἰκόνι αὐτοῦ, ζῶντες ἐβληθεῖσαν ὁιδούῳ εἰς τὴν λίμνην τοῦ πύρος τὴν καιόμενην ἐν Θεῷ. Καὶ οἱ ὑλοίποι ἀπεκτανθεῖσαν ἐν τῇ ῥομφαίᾳ τοῦ καθήμενου ἐπὶ τοῦ ἱπποῦ τῇ ἐξελθούσῃ ἐκ τοῦ στόματος αὐτοῦ, καὶ πάντα τὰ ὀρνέα ἐχορτασθεῖσαν ἐκ τῶν σαρκῶν αὐτῶν.